এ তুঁই অরে। ও ফাহিম। ফাহিম। হ্যাঁ? কিয়ন, কিয়ন, কিয়ন? আঁর বেগরে কি কিচ্ছু কইবে না? আরে, আঁর বউরে ডাকি দে। কি? আম্মা, বিল্লা বেডা উগ্গো আইয়েরে অদে বলে বউরে ডাকে তো আনবো। আঁর তো বিয়া ন অয়। আরে, হন মারি? তোরে তো ন চিনিলাম। আরে, আঁরে ন চিনিবা। এ ঘরর মাঝে আঁর বউ আছে জানো না? এই ঘরত তোঁয়ার বউ কেনে থাইবো? এই ঘরত শুধু আঁর উগ্গো ফোয়ার বউ আছে দে। ও, আমি তোর মাথা খারাপ অইয়ে নি? এই ঘরত আঁর বউ আছে, আঁর বউ ইবা বিয়া গইজ্জে দে 3 মাস অর। ও, তোর মাথা আছে দে, তুই ঘর ভুল গরি চলে এসছি দে। তোর ঘর ন, ইবা ইটা আঁর ঘর, মানে আঁর ফোয়ার নাম অইয়ে দে লড়াইয়ে। আঁর ফোয়া বিদেশত থাকে, বুঝছো না? ইবার তো বউ আছে দে। ও, তোঁয়ার মাথা খারাপ অইয়ে দে, আঁর মাথা ঠিক আছে, আঁর মাথা ঠিক আছে, বুঝছো রে? আঁই নিজে চাই চিতি বিয়া গইজ্জি দে, এ বউ ইবা এ ঘরত আছে দে, ডাকো না, বাইর গরো না। ও ভাই, আইসো না তুঁই। সময় লাগে। এখন। এলে তো বডি গরম করে। ভাবি, অনর তো ব্যক্তি লই এক গাট্টি, আর সামতার বউ সামতাইতে হন। এই, আরে সামতা হন দে, হ্যাঁ? তুই কিছু ন হ। চোর মারিয়েরে গুরা ধর হতক্ষণ। ও, হারা, হারা। বউ, তোঁয়ারে হই দি, তুঁই এই গুজগাজ গরি না হরে যাইতা লাগবো? হরে যার মানে আঁর সংসার তাই তার গই? তোঁয়ার সংসার মানে তোঁয়ার সংসার তো ইবে। কি সংসার এখন? হারে ঘরে নাই নতুন চিনি। ভাবি, বড় তোর বেটে। কি বড় না তো কেন গরিবি? ইবা আঁর নেকা কবুল গইজ্জে বউ ন না? আর ওর যাইতে। ও হতা তুঁই ন হইও। আঁই আঁর বউর লগে হতা হই। ইবা তোঁয়ার বউ নাই তো। ইবা তো আঁর বউ। তোঁয়ার বউ হতা। ইবা আঁর ফোয়ার বউ লড়াইয়ে। হন লড়াইর হতা হদ্দে? হন লড়াইর হতা হদ্দে? যে লড়াই আঁরে বিয়া গরি রাখছে 7 বছর পর্যন্ত বিদেশ। হ্যাঁ? আইসে মাঝে একদিন দুদিন থাকে। ইনা আইসে তো হতা হইবার সময় ন পাই। হন হবো, আঁতির গাত ফাডার ওষুধ কি হইবো? ও, আঁই ফিছদি জামাইর নাম লেখি ঘুরতে ন চাই। আঁই জামাই সামনে দিলে ঘুরতে চাইতে। আঁই এই জামাই আর দরকার প্রয়োজন। কিন্তু কেন করতে চার দে? কেন করতে চার মানে? হ্যাঁ? আঁর সুখ, আঁর শান্তি, আঁর ভালোবাসা যেটা এর যাইম কিনা? আঁর বউ, আঁর বউ হত হষ্ট করে বিদেশত যাই না। আঁর বউ আজি আঁর বউ আর। হ্যাঁ, ইতে বিদেশ যাই কেন করতে? আর কি উপকার করছে দে বিদেশ যাই রে? আরো আর লস করছে দে। লস করছে দে নাকি? দামি সময় নষ্ট। ভাবি, এই সুন্দর সুন্দর গয়না, এই সুন্দর শাড়ি, ই বেক্কিন আঁর ভাইর রক্ত ঝরা হামাইয়া টিয়া গইজ্জে দে। তোর গর্তনি গইজ্জিল দে। আহা, রক্ত ঝরা হামাইয়া টিয়া ন? ইতে কি টিয়া ফাটার দে? ইতে মাসে 10,000 না 20,000 টিয়া ফাটার। উন তোঁয়ার ফিছদি ফিছদি যার গই। এই নাই, এই গিয়া তোঁয়ার তো লই দে নয় দে রোজ। আর মাইনষে বিয়া গরে দে কি টিয়া পয়সার লাই নাকি? টিয়া পয়সার লাই নাকি? আর সুখ শান্তি লাই। আর হতা শুনা। আঁর ফোয়া বাজি আইবো দে। আইয়ে না যদি তোরে ন দে, আঁর ফোয়া। তুই না হাইতে চাই, তুই ফিট ফিট হাঁদে হাঁদে তোর একবার সারা হয়ে গিয়ে। আইলে কইবা দে, আইলে সুন্দর গরি তোঁয়ার ফোয়া হদ্দে ইতারে বুঝাইয়ারে কইবা দে, না বলে ওরা তোর বউ জামাই লইয়ারে গিয়ে ইয়া হইও। ফোয়া দরদি কোয়ালাত দে, ফোয়া দরদি কোয়ালাত দে, হ্যাঁ? তোর ফোয়ারে 3 মাস আগে ডিভোর্স দিয়ে রে, আঁর হালতো বাইরে বিয়া গইজ্জে দে। এলে কেনে? জামাই তাই এনে। আচ্ছা, চলো। বিয়া করো। চল, এটা ভাড়া আর ফোয়া হয়ে যাইম না। দিয়া। ও, কি হয়? ওয়া, তোমার বউ, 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 ওই, সময় নষ্ট করে লাভ নাই। পাইলে তো লক্ষ্মী, মক্কি, ফক্কি, সোনা, তোর খেলা। যার গই, যার গই, আর নাতি ওরে কিল্লা লই যার গই দে। তোর নাতি, তোর ভাই হতে দে। হ্যাঁ? তোর ভাই হতে দে না? হ্যাঁ? নাকি তোর তো দে? বস্তু খাইব দে, বস্তু। আমার সিঁড়ি খাইব দে। আল্লাহ, এই কি গজব তুই ফেলাই ফেলাই। আর ফোয়ার ঘরত তাই এনে দিবো আর বিয়ে গরি ফেলাই। আল্লাহ, আল্লাহ, কি গরতে তুই? ও জি, কিছু কত। আর তো পয়সা লই দিয়ে। আব্বা, আর কত বেশি বলে কে? হ্যাঁ, কি রে? আর কত বেশি বলে কে? তাই শোনো। আসসালামু আলাইকুম। ওয়ালাইকুম সালাম। আপনি ভালো আছেন নি? আছি, আছি। ও বাবা। সমস্যা কি? আমা, ফোয়া তো কিছু খাবো যাই। সমস্যা কি হচ্ছে? না, সমস্যা নয়। তোমারে লই আগে গেছি। একবারে ভালা হাম করছো রে। আব্বা, ইতে বলে আজি আইবো, বুঝছেন না? আজি আইবো, তাই যাই কিন্তু ভালো নয়। হ্যাঁ? বহুত ফাইন হাম করছো, তোর তো বুদ্ধি আছে আজি। আব্বা, বড় বড় বুদ্ধি না। আরে হার মাইয়া সহন করিব না। এটা আম্মা হনো বেজাল না করে, তাহলে তো আমি ওর মাইয়া কো। আব্বা, বালা হাম তো গজ্জি। ইতে আইয়েরে কেঙ্গর ইয়ে ন বুঝি দে। ধর ইটা কি দিব? ইতার গায়ে ফুসতে দিম না। আব্বা, আঁই কিন্তু অনর হতা রাখতে যাইয়েরে, এই বিয়া থাবো, বিয়া গইল্লাম তো অনর মাইয়ারে। তার মানে আরো ভালো ন বাসো? হ্যাঁ, ভালোবাসি তো। ভালোবাসিলে আঁই তো চাইলে বিয়াতে বিয়া গরি ন ফাইতাম। তোরও ভালোবাসে, আরও দাম দি। দাম দি। কথা বুঝছিস না? ইয়ে বুঝতে পারবে। চলো, চলো, চলো। যাই গি, ওই, ওই, বিয়া আইতো পারে। আইলে আবার আরেক ঝামেলা না, ওর আব্বা। হ্যাঁ? দাম হলো, নাকি? আম্মা! ও আম্মা! আম্মা! ও আম্মা, ফাহিম, আবার সাইয়া হরে, আম্মা, আম্মা, তোরা এলাকা বই থাইক্কো, আঁর ফোয়া হো, ফাহিম হো? আব্বু, আব্বু, তুই কই আছিস? কি দে? আম্মা, আঁর ফাহিম হরে, আঁর ফোয়া বাঁচাইয়া হো? হ্যাঁ? আব্বা, হ্যাঁ। ভাবি নাই। কি ভাবি নাই? অসুখ অইয়ে দে, বরফ দিয়ে দে। ভাবি আরোগ্গো বিয়া গরি, আরোগ্গো জামাই লই গিয়ে ভাই। কি? ফাহিমর খালতো ভাই আছিল ইদ্রিস। চলে গেছে। আঁর ফোয়া হরে? তোর ফোয়ারে চলে গেছে। আম্মা। বহুত মেরে দিব। বাবা। আঁর ফোয়া হরে গিয়ে? যা, যা, বাড়ি আসো না। আঁর ফোয়া হরে গিয়ে দে? ও, উনছো না, তুই উনছো না, বুঝা, বুঝা, উনছো না, তুই, তুই, তুই। বাবা। বাবা। আম্মা, আম্মা, কি হইলো আম্মা? আম্মা, বিদেশ থাকি এ মরুভূমির মধ্যে দল ফলাই দে আমার বাড়ি হো? কি বাড়ি? তোঁয়ার বউ আঁরে হইয়ে দে দুতলা বিল্ডিং গইজ্জে। দুতলা বিল্ডিং? ভালা মতে ঘরর বাজার পর্যন্ত ন গরে। আম্মা, কি হইলো আম্মা? আঁই বিদেশ থাকতে তোঁয়ার বউর নামে টিয়া বেগ্গুন ফাড়াই, আঁরে হইয়ে দে দুতলা বিল্ডিং ফাউন্ডেশন দিয়ে। এডে দেখি দে যে ঘর আঁই রাখি গিয়ে একই ঘর। বদ্দা, আম্মারে ভালা মতো ওষুধ পর্যন্ত আনি ন দিত। হ্যাঁ, সব সময় মাসের মধ্যে 20 দিনের মতো বড় বাড়ি থাকতো। আঁরারে ভালা মতো আমার জীবনত এক্কান বড় ভুল গইজ্জি আম্মা। তোঁয়ারা এদ্দে আঁর বইনরে আঁই সবসময় ফোন ন গরি। আতিক উতিক্কে কল দিলে, তোঁয়ারা কল দিলে আঁত্তুন বিরক্ত লাগতো, যিয়ান সত্য হতা আজিয়া বুঝির। এই ফাহিমরে কল দি ঘন্টার পর ঘন্টা হতা হই। এই ছলনাময়ী আঁর লই হতা হই, আজি ইয়ান লাগের, হালি ইয়ান লাগের, টিয়া লই লই, এটিএম গইজ্জে দে কি ইবা? অবু, ধন্যবাদ, টিয়া কিজ্জে টিয়া। হ্যাঁ, কিছু হইলে হয়তো তোঁয়ার ফোয়া টিয়া ফাড়ার না, তোঁয়ারে বাজার গরি দিতাম। আচ্ছা মা, ইবা গিয়ে গই, গিয়ে গই, আঁর ফোয়া কালো গেল গই? অবু, আম্মা বহুত মিনতি গইজ্জে, কিন্তু ন ফুনে। আরে সারা না যায়, অবু। আঁই আরো যাইয়ুম এখন। আরো যাইয়ুম। আম্মা দেখলা না নাকি? আম্মা, নু আটকাইও। তো, তুমি মনে শান্তি ন পাইবা, আম্মা। আমার ফোয়াটা শেষ হয়ে গেছে, শুধু আর ফোয়া। আর নাতি গেলে কি লাগে? কাঁদাও। ফাহিম, ও ফাহিম, ফাহিম, ও ফাহিম। এই রহমান। আব্বা, আব্বা, আঁই অনর জামাই লাড়াইয়া। এই আব্বা, ডাকিস। আব্বা, আঁই অনর জামাই লাড়াইয়া। লাড়াইয়া? আব্বা, ইতা হন লাড়াইয়া হন আব্বা? হ্যাঁ? তুই হন ওটা? এই তুই এখন আর কে নেই? ওই আর হ্যালো, আর, আলা? ও। আঁই ইতার মাইয়ার জামাই, আব্বা, ইতে উল্টা পাল্টা। এখন আর মাইয়ার জামাই। ইতার হতা উনি আর লাভ নাই দে। আব্বা, ফাহিম বলে আজিয়া বলে হবর ফাইলাম না, বিদেশত্তু এখন লয় লয় ইদ্রিসরে বিয়া গরি বলে আগিয়ে গই অনর ঘরত, অনে হসরে দিয়ন দে। ও, 100 বার। ইতে ন জানে, ইতে ন জানে। ফাহিমরে আঁই আজিয়া এক্কা বিয়া গইত্তাম। ফাহিমরে আঁই বিয়া গইজ্জি 3 মাস আগে। 3 মাস আগে বিয়া গরি এডে রাখিলাম দে, জমা রাখিলাম দে আঁই। আব্বা। সময়ে ফাট লই আইস্যি। হ্যাঁ। আব্বা, হ্যাঁ? আঁই বিদেশত্তু লাখ লাখ টিয়া ফাড়াই। আব্বা টাব্বা ডাকি লাভ নাই। লাখ লাখ টিয়া, লাখ লাখ টিয়া ফাড়াই, টিয়া ফাড়াই দে আঁর ঘর দুইতলা গরিবো হইয়ে ফাহিমে। কিন্তু আঁর ঘর দে, যে ঘর আঁই রাখি গিয়ে এই ঘর, অনর ঘর দেখি গেলাম দে বেড়া, ইয়া যাই দে অনর ঘর ফাক্কা, অনর ফোয়া তো কিছু ন গরে, অনে টিয়া হড়ে ফাইয়ন? আরে, টিয়া হড়ে ফাই, তোর জবাব দিয়ন ফরিবো না। হড়ে ফাই, টিয়া এটা আঁর ব্যাপার। না, এই তো টিয়া দিতে হামার লাগাই। আঁই তুঁই বুঝিত যে আঁই যত টিয়া ফাড়াই, টিয়া বেগ্গুন অনর দিন, অনরে ফাড়াই দি, অনর ঘর বিল্ডিং গরি ফেলি। আরে না, এইল্লা ন, হতা বেশি হস তুই। আঁর জামাই বুঝে না, আমার না। ইন আঁই আঁর ওর মাইয়া বিয়া গইজ্জি বলি, আঁর ওরা আঁরে যৌতুক দিয়ে, এই টিয়া দিয়ে আঁই বিল্ডিং গইজ্জি, অসুবিধা কি? আব্বা, আচ্ছা, বাদ দও। মানে আঁর রাফিরে, ফাহিমরে আঁর হাছে একবার আনো। কি? আঁর ফাহিমরে একবার চাই আঁই। কিল্লে হদ্দে? আঁই ইবার হাছে জবাব চাই। ইবা তিলে তিলে আঁরে এত মিছা হতা কিল্লে হইলো? ইবা এত ছলনা কিল্লে গইল্লো? 6 বছর ধরি বিদেশ খাট্টি দে আঁই কিল্লে? বাদ দও না রে, অন্তত আঁর বউরে দেখাইতে হন। ফাহিমরে একবার ডাহন। এ ফাহিম! এই! ফাহিম! এই, আঁর বউরে চিল্লাইলে ন গরিবি। না। আঁর বউয়ে বার করবার আর মন ন চাইবো। এ ফাহিম, ইন আঁই কি ফুনির? ইন একবার জবাব দও, ইন আঁই কি ফুনির? তুই হন? আঁই হন মানে? আঁই তোঁয়ার জামাই, লাডা মিয়া। আর তোর হত কি আছে তো, তুই লাডা মিয়া, লাডা আর কোনো লাভ নাই। দুরু, দুরু, দুরু। আচ্ছা, বাদ দও। আঁর টিয়া পয়সা দরকার নাই। তুঁই আঁর বউরে এক এই, কিয়র ফোয়া? কি অইবো? আঁই আঁর ফেডত ধরছি দে ইবা, আঁই 10 মাস ধরি ফেডত রাখি দে, হইলে ফোয়া মারা যাচ্ছে না রে। যাও, যাও। আরে, আঁর ফোয়া দাও। এই, এই, কথা কি? এই, কথা কি? এই, এই, লাথি মারি, তুই যদি আর কথা, তোর কি লাথি মারি বাইর গরি দেব, দিস না? দি, দি। বাইর হাম দিস দে। এই রে, এই রে, আইয়ো না বা। বলি, এরে দরজা বাঁধি দিও, মানুষের উপর দেয় না, মনি। আর ধরে রাইলেও কি? আম্মা। আম্মা, ইবা কার নাগিনি? ইবা কার নাগিনি, আম্মা? ইবা আঁর চোগে চোগে চাই, আঁরে তুই হর। তোরে আঁই ন চিনি। আম্মা, আঁরা যারা প্রবাসী অল, বিদেশর মধ্যে এত হষ্ট গরি বউর হাছে টিঁয়া ফাডাই, একমাত্র বউর সুখর লাই, ফোয়ার সুখর লাই, মা বাবার সুখর লাই। বিদেশর মধ্যে আম্মা, ঝড় উডিলে কেউ মাথার মধ্যে আত দিয়েরে হইন্না নাই। তোরত্তু ঝড় হইন্না না? তোরত্তু কেন লাগের কেউ হইন্না নাই আম্মা বিদেশত। নাই হনো ভাই বন্ধু, নাই হনো আত্মীয় স্বজন। এই মরুভূমির বুকর মধ্যে হষ্ট গরি দিনর পর দিন, রাইতর পর রাইত। শুধু এক্কান দেশর মধ্যে মার লাই, বউর লাই, ফোয়ার লাই, ভাই বইনর লাই। আঁরা দেশত আইয়েরে যদি এই ফুনা পরে কেন হষ্ট লাগে আম্মা, তোঁয়ারে বউয়ে হদ্দে, তুই বিদেশ কিল্লাই গিয়স দে, আঁই কি তোর হাছে ধন সম্পত্তি চাই দে? আঁত্তু জামাইর দরকার জামাই, টিঁয়া পয়সার দরকার ন। আঁই বউত কইয়ি, ফাহিম, একবার শুধু আঁর ফোয়ার মুখখান আঁরে চাইতো দও। আঁরে চাইতো ন দে আম্মা। এত কিছু ন বুঝি আম্মা। আঁর নাতিগরে আনি দে। ইতি যাগই। ইতি যাগই। আঁর নাতিগরে তুই আনি দে। আম্মা, আঁই হালিয়া আবার যাই। হালিয়া আবার যাই রে। কইন দে টিঁয়া পয়সার কিছু দরকার নাই। না। আঁর ফোয়া আঁরে দি ফেলো। আঁই হালিয়া হইয়ুম আম্মা, আঁর দরকার নাই, আঁর তেইল্লা দরকার নাই। আঁর ফোয়া হালিয়া লই আইস্যো। আচ্ছা, আচ্ছা, আচ্ছা। বেক্কুন। বাসাইয়া, অ ফুত বাসাইয়া রে। এ কি বাসাইয়া হন? অ ফাহিম। কি ফাহিম? ফাহিম, আঁই তোঁয়ার হাছে, আঁই টিঁয়া পয়সা ধন সম্পদ কিছু ন চাই। তুই এলে যা, তারে খেলা শুরু। আঁই ঘরত থাইত ন ফারি। আঁর ফোয়াগু অন্তত আঁরে দি ফেলন। এই, মারে, মা মস্কারি মারো তো, মস্কারি মারো তো, ফোয়াগু তারে দি ফেলাইতাম। এই, তুই কিয়ল্লা আইস্যস আবার আঁরাত? আয় ভাই, তুই আঁর বলো, বিয়ে বলে যাগই। আঁর টিঁয়া পয়সা বেগ্গিন আঁর খাই ফেলে, ইয়া খাই ফেলে গই। আঁই অন্তত আঁর বউ দিতে চাই, আঁর বউ আঁরে দি ফেলন, আইলে তুই। আব্বা, এই, তোর কি ফোয়া? ফোয়া তো আঁর মাইয়ার ফোয়া। বর্তমানে আঁর নাতি। না, ভাই, তুমি আঁর বেক কিছু লই ফেলাইও। তুমি অন্তত আঁর বউ আঁরে ভিক্ষা দও। এরে, আঁর ঘরর মধ্যে বাধা। কির ভিক্ষা, কির ভিক্ষা, তোর কির ভিক্ষা? তুই এরকম কর, তোর ভিক্ষা দাও। তোঁয়ার হাছে, তোঁয়ার হাছে শুধু আঁর বউ চাই। এই! শুধু আঁর বউ চাই। যাবি? নাকি তোর লগে ব্যবস্থা করা পড়িবো? আব্বা। আরে। হ্যাঁ? তারে হইছে না? তাই নয়। হ্যাঁ? জামাইর ফোয়া আঁর বউরে ওই যে সারা জীবন ডিস্টার্ব করা চাইবো। তেরো অনেকক্ষণ গরম দরকার তো। আঁই আর ডিস্টার্ব ন গইজ্জুম। আঁর বউ আঁরে দি ফেলো। না, এই, না। কথা শুনিল। ডিস্টার্ব করবি, তুই তোর খারাপ হবি। সারা জীবন ডিস্টার্ব করবি। ইতার হনো উপায় কর, আঁই নইলে ইতার বাঁচতে গেলে, বাঁচতে গেলে। শান্তি দিন। না, ভাই, ভাই, এই যা। আঁর বউ আঁরে দি ফেলো। আল্লাহ, আল্লাহ। আব্বা, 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 মরি গিয়ে ফেলা। নাই। ও খালাম্মা, ও খালাম্মা, ও খালাম্মা, ও খালাম্মা। আরে রেশমি, তুই তাড়াতাড়ি আয় না। কি রে রেশমি? লেডু বদ্দারে মাইরতে মাইরতে সাতটা। কি রে? দিও, দিও। তোরা দুইটা গেলে কি রে? আঁর ফোয়ারে, তার ফোয়ারে মারি মারি ফেলাই দে বলে। মারি ফেলাই দে? কিল্লা মারছে দে? আঁর ফোয়া লেড়াইয়া, আঁর ফোয়া লেড়াইয়া বিদেশত্তুন আইচ্ছে। হতে আইচ্ছে দে? ইতার বউ তো জানো, বেড়া গলে যাইয়ে। এহন ইতার বাড়িত ইতে গেইয়ে দে আঁর নাতি ঘরে আনিবাল্লাই। ইতারে বলে বাইজ্জে মারি ফেলাইয়ে। বাইজ্জে মারি ফেলাইয়ে? এ বাবা, এই আসতি। দূর দূর যা। বদ্দা, বদ্দা, বদ্দা।